नमस्कार बंधुअल सिल्वी आसामीज स्वागत जानालू आज आपको देखा लै गई मैं तेजू एन अरुणाचल टाउन और रास्त की पाँ कि चाहिए जगह आज गोटेखि मैं देखा लो जा बर्तन उपस्थित आसो मैं तीनचुकिया बैपासत ये सब मोर यू सदे जानचुकिया टाउन और ये जानचुकिया बैपास डायरेक्ट माकुम ऊल बोलोक सुना तीनचुकिया बैपास नतुनको स्टार्ट से जा गई पे आम माकुम डायरेक्ट ऊल बोलोक एबारे अरुणाचल बॉर्डर पालोहि मोर पिछफाले सब एन डिराग गेट एखन आम पास बनाब लगे मोर पिछफाले बगा अफिशकटा देखी सके ये अफिशकटा गई पे पास बनाय लगभ लगे इतना डायरेक्ट गेटते अपनी पास बनाब पे पास बनाय आम आगे आग बॉर्डर ढेर कमला ऊल्स कमलार दाम खुद चाँव कि दादा के कमला आशी टका दर्जन षाठी टका दर्जन इतना दर्जन हिसाब से निकी अच्छा षाठी टका कौन इफल सरकता ये आशी टका अच्छा कमला एक दर्जन दाम लारल कमला एक दर्जन लै लाची पे पंचाश टका दी से कल कल के पचिश के दिखा डांगर डांगर कल एकदम कम दाम ठीक है बार दिया कि ला दर्जन दर्जन पचास टका दी ए आको तेजू लम्भ कर एक दर्जन कमला मात्र पंचाश टकत और दु दर्जन कल मात्र पंचाश टकाल आगत क्या पाओ निकी कम दाम चाऊंगे बोलक गल अरुणाचल यूनिवर्सिटी अफ स्टाडीज इतना धुनिया बना से यह आगफाल चाहिए बिल्डिंग इतना एट्रेक्टिव लगे यूनिवर्सिटी जो बस वेस्ट इमार्जिंग यूनिवर्सिटी अफ नर्थ इस्ट पाइट से एच आर डि मिनिस्टर यूनियन मिनिस्ट्री पर बोल आगत चाँ यू बोले यार एम एल ए घर बहुत धुनिया लगे घर तो आसो मैं गोल्डेन पगोड़ा गोल्डेन टेम्पल बुद्धिस्कर यू मंदिर है पिछफाले सब इन डांगरक बुद्धदेवर एट मूर्ति बना से गोल्डेन कलारत कलर पूजा आरम्भ हम गए मूर्ति कैले उद्बोधन हम आगते मूर्ति बनाय कमप्लीट हुआ ना इतना नतुनक कमप्लीट से बहुत डांगर एट मूर्ति मोर पिछफाले बनवा डांगर बुद्ध मूर्तर ओपेनिंग आज कल गति के चारिफाले सब कि धुनिया के सजा से गोटे जेगाडर बिराट धुनिया लगे निजर एथनिक स्टाइलत ट्रेडिशनल स्टाइलत हेनेक गोटे एरिया सुंदरको गढ़ी तुम से बुद्ध मूर्ति जना चुआ थका जी बिल्डिंग आज सब कि डांगर है बोलक आम गोल्डेन पगोड़ा चाऊंगे ये आम गोल्डेन पगोड़ा भर में सुमाय आलो कि धुनिया कोई गस गसनी परिपूर्ण एट एन ठाई विराटे
ভাল লাগে ইয়াত সোমাই, এটা পিসফুল পরিবেশে বিরাজ করে যেতিয়াই সোমায় আপনি ইয়ালে। মই আপনাক এতিয়া গোল্ডেন টেম্পলটো দেখাই আছো, গোল্ডেন পগোড়া, এইটো চক কি সুন্দরক বনাইছে, রোদর পোহরত বিরাট ধুনিয়াকৈ জিলিকি আছে। বলক আগলৈ গৈ চাওঁ টেম্পলের ওচৰত। এয়া চক এটা বেতেরে বনাই থোৱা বৌদ্ধ মূর্তি, ইমান সুন্দরক বনাইছে, ইমান পারফেক্ট শিল্প, এটা গোটেই মূর্তিটো বেতেরে বনাইছে। চাই আহিলো গোল্ডেন পগোড়া। আর যদি গোল্ডেন পগোড়া আপনাদের ফুড়বলে আহে, ইয়ার ওসরে পাজরে আপনি কত থাকিম কি থাকিম এইবিল চিন্তা করব নালে, ইয়ার কাছতে নিচে কাছতে লাগি আছে গোল্ডেন পগোড়া রিজর্ট, গোল্ডেন পগোড়া ইকো রিজর্ট, সেইবিল সব মোক পিছফালে কটেজ, এই কটেজবিল আপনাদের আহি থাকিব পারে 2500 টাকা লয় পার নাইট। আর ইয়াত মোর পিছফালে এইফালে যেটা ডরমিটারি তাতো আপনাদের থাকিব পারে, তাত 300 লয়, ঠিক আছে। আর আগত কি আছে চাও বলক, তেজুলে গৈ থাকো। এতিয়া এয়া মই পালোহি চক আলুবাড়ি ব্রিজ, ইয়াত আগতে এই মোৰ পিছফালে যে দেখিছে এইখিনি অঞ্চলত আলুবাড়ি ঘাট আছিলে। 2015-16 চনত এই ব্রিজখন অপেনিং হৈছিলে। এই ব্রিজখন অপেনিং হওয়ার পর তেজু যাবলৈ বিৰাতে আরাম হল, বিৰাতে ইজি হল। তার আগতে এই ঘাটটোৰ পৰাই নাওত গাড়ি পার করে আমি তেজু যাবলগীয়া হৈছিলে। আহক বলক, তেজু পাম আর বেশি দূর নাই, গৈ থাকো বলক। चल रही यूं ही चला चल रही, कितनी हसीन है ये दुनिया, फूल सारे झमेले देख फूलों के मेले, बड़ी रंगीन है। 15 किलोमीटर থাকি গলে দিয়া আমি লাঞ্চ টু কইলাম লৈ আইছো, আৰু আমি আইছো এখন ডিগাৰু ৰিজৰ্ট, কাখে দি এটা হৰু কৈ জুৰি বৈ গৈছে। বলছোন চাও এই ৰিজৰ্ট খন। মোৰ পিছফালৰ পৰিৱেশটো কি ধুনীয়া পৰিৱেশ, কাষেদি এটা জুৰি বৈ গৈছে, আৰু সুন্দৰ গ্ৰীনেৰী মাজত আপুনি আহি পেলাই ইয়াত খাব পাৰে। সেয়া চক মই জুৰিটো দেখাইছোঁ, আৰু খানাটো আমি এই জুৰিতে বহি পেলাই খাম, আপোনালোকক দেখাই আছোঁ মই। আমার খানা আহি গৈছে, নদীর তলর কুলু কুলু শব্দ আর নদীর পানির ঠান্ডার আমেজ লৈ এতিয়া আমি খাম ভাত, চিকেন আর ডাল ফ্রাই। এয়া আমি পাই গলো তেজু আহি পাই গলো, কিন্তু টাউনখন একেবারে ঠান্ডা ঠান্ডা লাগিছে, আমার অসমৰ দেওবাৰৰ যি অবস্থা হয় টাউন বিলাকৰ তেনেকুৱা নিচিনা লাগিছে। আগত কি কি আছে আমি চাই লওঁ। প্রথমে যাম ইয়ার মিউজিয়ামটো। মই আবার লোহিত ডিস্ট্রিক্ট অরুণাচল, মই এতিয়া বর্তমান আছো ডিস্ট্রিক্ট মিউজিয়ামৰ সন্মুখত। ডিস্ট্রিক্ট মিউজিয়ামৰ ভিতৰলৈ মই যাব খুজিছিলোঁ, কিন্তু মানে ফোনটো ইউজ কৰিব নিদিয়া ভিতৰ, তথাপিও মই যদি কিবা অলপ দেখাব পাৰো আপোনালোকক দেখাম। আহকচোন বলক। তেজু মার্কেটত আছো, দেখো মার্কেটখন বুধবাৰে ইয়াত বহে তেজুত, এই মেইন রোডৰ সাইডতে বহে এখন।
ইয়াত এবিলাক সব ইয়াৰ লোকেল সবজি ওলাইছে, কৰদৈ সবজি বজাৰ। আৰু আগলৈ কি কি আছে চাওঁ হওক। এতিয়া মই এখন ৰুফটপ ৰেষ্টুৰেণ্টত উপস্থিত আছোঁ, 1 MB, এখন তেজু টাউনৰ মাজমজিয়াতে আছে। ৰুফটপৰ পৰিৱেশটো চাওক, বৰ ধুনীয়াকৈ গছ গছনিৰ মাজত এনেকৈ সজাই ৰাখিছে, বিৰাটেই ভাল লাগিছে। ইয়ালৈ তেজু টাউনলৈ আহিলে এপাক ইয়ালৈ আহি চাব পাৰে। এয়া আছিল তেজু টাউন, আপোনালোকক দেখুৱালোঁ মই ইয়াৰ মাৰ্কেট, ইয়াৰ ডিষ্ট্ৰিক্ট মিউজিয়াম আৰু এখন ৰেষ্টুৰেণ্ট। আৰু বিশেষ ইয়াত কিবা আপুনি চাবলগীয়া বস্তু নাই, কিন্তু ইয়ালৈ আহোঁতে যিটো ৰাস্তা আছে তিনিচুকীয়াৰ পৰা, তাতে বিভিন্ন চাবলগীয়া বস্তু আপোনাক যেনেকৈ দেখুৱালোঁ সেইখিনি চাই মেলি আহি ইয়াত আপোনালোকে এবাৰ ঘূৰি যাব পাৰে। বাৰু বিশেষ দীঘলীয়া নকৰোঁ আৰু, আজিলৈ ইমানতে সামৰিছোঁ। মোৰ চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ। জয় আই অসম।